ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจ้องห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ร่วมกับผู้อำนวยการสถานีในเครือข่ายทุกๆ สถานี ตั้งแต่เจียงใหม่ ละปูน ลำปาง แป้ น่าน เป๋นต้น ตี้ได้มอบถวายเวลาหื้อกับตุ๊ลุง หื้อกับตางรายก๋านเป๋นประจ๋ำ ในวันปุ๊ดนั้นเฮาก็จะปะกั๋นตางคลื่นสีขาว คลื่นวิทยุสีขาวตวย ส่วนปกติเฮาก็อยู่กั๋นตี้ ภาคเจ๊าก็อยู่กั๋นตี้คลื่นของวัดฝายหิน 6 โมงเถิง 7 โมง ช่วงบ่ายก็อยู่กั๋นตี้คลื่น 96 บ่ายโมงเถิงบ่าย 2 โมง ปุ๊ด ผัด ศุกร์ เสาร์ ติ๊ดก็ 3 โมงเถิง 4 โมง ปะกับตุ๊ลุง ส่วนวันปุ๊ดนั้น หรือบางวันตี้ต้านครูบาอาจ๋ารย์นักจัดรายก๋านในคลื่นสีขาวเปิ้นติดศาสนกิจ ติดภารกิจ ก็จะได้ลิงก์สัญญาณรายก๋านตุ๊ลุงเข้ามาแตนก็มี ก็ต้องขอกราบขอบพระคุณ ขออนุโมทนาขอบคุณกับต้านผู้อำนวยก๋านทุกๆ สถานีเนาะ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอน เผยแผ่สิ่งดีๆ สู่ญาติโยมศรัทธา รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพหรือตุ๊ลุงในวัง พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นวันนี้ หลายบ้านหลายจองเนาะ น้ำก็คงจะท่วมขัง บางตี้ก็อาจจะไหลนอง โดยฤทธิ์ของคาจิกินะ คาจิกิ พายุลูกใหม่ตี้ก่ำลังเข้ามา แต่ว่านี่ โอ้ หลายตี้หลายตาง ในตั๋วเมืองก็ดี ในวัดวาอารามต่างๆ ก็ดี ตางด้านรอบนอกก็ต๋าม เกือบจะทั่ว ภาพนี้บ่เกยหันก็หันเนาะ แต่ว่านี่หันเปิ้นเอาภาพตี้ลานวิหารพุทธสิหิงค์ วิหารลายคำ ตี้วัดพระสิงห์ รอบเจดีย์ น้ำท่วมรอก๋านระบาย บ่ใจ้น้ำท่วมอันนี้นะ น้ำฝนตกมันระบายบ่ตัน ตี้วัดวังสิงห์คำนี่ก็ปะโธ่ เอาก๋านเหมือนกั๋น ต๋ามบ้านต๋ามจองญาติโยมแถมต้องมาสูบออกกั๋น แล้วก็บางตี้ตี้อยู่ติดแม่น้ำลำคลองก็น้ำไหลนอง ท่วมบ้านท่วมจองพ่อง ก็อยู่กับธรรมชาติ ก็จ๋ำเป๋นต้องฮับเรื่องธรรมชาติเนาะ ทำใจ๋ มันเป๋นไปก็ มันมาได้ มันก็เป๋น มันก็ไปได้ กึ๊ดจะเยียะ เฮาก็จะบ่ได้เครียด มันท่วมได้ มันก็แห้งได้ หื้อกึ๊ดไปจะเยียะเนาะ ถ้าไปกึ๊ดอย่างอื่นเลื่อยเปื่อย ก็จะทำหื้อสุขภาพจิตเสื่อม ทำหื้อเกิดความเครียด ก็บ่ต้องไปเครียดอะหยังมัน มันก็บ่ได้ท่วมบ้านเฮาคนเดียว บ้านเปิ้นก็ท่วม อย่างวัดก็เหมือนกั๋น วัดเฮาก็ท่วม วัดเปิ้นก็ท่วมเนาะ ถ้ากึ๊ดได้จะเยียะ เฮาจะได้มีความสุขกั๋น ก็เป๋นก๋ำลังใจ๋เนาะ หื้อกับทุกวัดทุกวา หื้อกับทุกท่านทุกคน ป้อออกแม่ออกศรัทธาเฮาตวย ร่วมกั๋นจ้วยกั๋นฝ่าฟันไป ปัญหาทุกอย่างมีทางแก้ บ่ต้องไปรอคนอื่น จ้วยเหลือตั๋วเองเฮาไป บ้านจองเฮาก็เหมือนกั๋น ใผตี้เกยน้ำท่วมน้ำนอง เฮาก็ผ่านกั๋นมาละ พอเปิ้นฮู้เปิ้นประกาศพายุจะเข้าอะหยังก็เก็บเหีย เก็บขึ้นตี้สูง ตี้มันปลอดภัยไว้ก่อน บ่ต้องไปรอคนอื่น อัตตาหิ อัตตโน นาโถ ตนเป๋นตี้พึ่งของตน จ้วยเหลือตั๋วเก่าเฮานั้นละ เอาเต้าตี้มันทำได้ ก็ขอเป๋นก๋ำลังใจ๋หื้อกับทุกๆ ท่าน ยังจะมีต่อแหม 2-3 วันอยู่ก้าหา คาจิกินี่นะ หนแล้วอะหยังก็ลืมจื้อไปละ วิภาอีกอะหยังน่ะ มาเดี๋ยวนี้เปลี่ยนมาแหม เพราะอยู่นี้ก่ำลังได้เกิ่งเนาะ เข้าพรรษามาได้เกิ่ง ยังถือว่ายังอยู่ในช่วงของหน้าฟ้า ต๊องฟ้า หน้าฝนอยู่ ยังไปตางใดง่ายๆ เตื้อ เหลือแหมประมาณเดือนเกิ่งก่อน ปุ้นน่ะ ถ้าลอยกระทงแล้วปุ้นน่ะ เดือนยี่ปุ้นน่ะ จะได้ฮู้ว่า เออ ป๊นนะ ก็เข้าสู่หัวใจ๋ของรายก๋านเนาะ ก่อนตี้จะเข้าสู่หัวใจ๋รายก๋านก็ต้อนฮับปี้น้องญาติโยมศรัทธาตางหน้าจอเฟซบุ๊กก่อน เจริญปอนเน่อ โยมสลินทิพย์ บุญเลิศ เจริญปอนคุณโยมแม่ปั๋นมีงาน เจริญปอนคุณโยมสุวรรณอินทร์ใหญ่เนาะ แล้วก็มีโยมนวลสิริหินเขียว ปี้อ้ายปฏิวัติยาสมุทร โยมทองคำ ทิวงศ์คำ โยมสุมาลีพูดงาม แล้วก็มีใผแหม โยมปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี โยมแม่นวลสิริหินเขียว ตี้ก่ำลังเข้ามาเน่อ ก็ต้อนฮับทุกท่านเข้าสู่รายก๋าน โดยตลอดจ๋นปี้น้องศรัทธาตางบ้านตางจองตี้ฟังจากคลื่นวิทยุทุกๆ คลื่น บ่ว่าจะเป๋นคลื่นสีขาว บ่ว่าคลื่นปกติเนาะ พระธรรมเตสนาตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลาย ก็คือเรื่องสุวรรณแปะคำ ได้เตสน์เตสนาลำดับลำดาผ่านไป 11 ผูก 11 ต๋อนละ วันนี้ก็จะขึ้นผูกตี้ 12 ถ้ามีเวลาเนาะ คำว่าถ้ามีเวลาก็คือวันนี้จะได้นำเอาเรื่องราว เจริญพรเน่อ โยมปี้สุพิน วิริยา แล้วก็ใผ โยมแม่สมศรี พรหมเมือง ก่ำลังเข้ามา เจริญปอนต้อนฮับทุกท่านเน่อ วันก่อนเป๋นต๋อนตี้โพธิสัตว์เจ้าแปะคำได้ตอบปัญหาตี้เตวบุตรเตวดาได้ลงมาสอบถามนะ โดยแต๊ๆ แล้วเปิ้นถามพญาเจ้าเมืองพันธุมติราช แล้วก็จะเป๋นโอกาสสั่งสอน หลังจากตี้พญาเจ้าเมืองพันธุมติราชนี้กลั่นแกล้งนะ กลั่นแกล้งโพธิสัตว์แปะคำ สืบเนื่องจากว่าวิมลาลูกสาวคนหล้าไป ปิ๊งไปเปิงใจ๋แปะคำ ซึ่งต๋อนนั้นโพธิสัตว์ยังอยู่ในฮ่างของแปะอยู่ นะ เลยทำหื้อป้อพญาก็มากึ๊ดว่าลูกสาวหล้านี่ทำหื้ออับอายขายหน้า ไปเอาลูกเจ้าฟ้าเจ้าแผ่นดินหลายบ้านหลายเมืองมาหื้อคัดเลือก ก็บ่เอา รอบตี้สอง เอาลูกเสนาอำมาตย์ประชาราษฎร์ในบ้านในเมืองมาหื้อ ก็บ่เปิงใจ๋ ไปเปิงใจ๋แปะ เอาแปะมาอยู่มาเลี้ยง สุดท้ายมาก็หาโอกาสตี้จะก๋ำจัด เจริญปอนโยมเกษณีเน่อ เกษณีชัยเทพ หาโอกาสจะก๋ำจัดโดยประก๋านต่างๆ ตั้งแต่ใจ๊ไปเซาะอันนั้นเซาะอันนี้ ในป่าเขาลำเนาไพร เจริญปอนโยมปี้จิตรชบา โยมปี้นาชากาแฟเน่อ ก่ำลังเข้ามา เจริญปอนต้อนรับเข้าสู่รายก๋านทุกท่านตวย เข้ามาแล้วก็กดแชร์ตวยเน่อ แชร์รายก๋านนี้ไปยังกลุ่มเพื่อนๆ ของทุกท่าน ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน บ่ต้องกั๋วเสียหาย บ่ต้องกั๋วโดนจับ บ่ต้องกั๋วโดนยับ แชร์เสียงธรรมะธัมโมเนี่ยไป เฮาจะได้บุญตวยกั๋น ร่วมกั๋นเผยแผ่ อันรายก๋านอันอื่นๆ ตี้มันบ่แหลมแต้มแต๊ มีสาระ มีประโยชน์นะ บ่ต้องแชร์ บ่ต้องกั๋วเปิ้นฮู้ อันนี้แชร์ไปเต๊อะเน่อ เมตตาทุกท่านตี้เข้ามา เสียสละเวลาน้อยนิด ใช้นิ้วอันเรียวงาม กดไปตี้กำว่าแชร์ สระแอ ชอช้าง รอเรือ ไม้การันต์ อ่านว่าแชร์นั่นน่ะ แชร์ไปเต๊อะ ร่วมกั๋น เปื้อหื้อสาระดีๆ นี้ไปสู่กลุ่มเพื่อนๆ ของทุกๆ ท่านตวย พญาเจ้าเมืองกลั่นแกล้งโพธิสัตว์ นับตั้งแต่ใจ๊เปิ้นไปเซาะ อันดับแรกไปเซาะกวางคำ นะ เปิ้นก็เซาะมาหื้อได้ นึกว่าจะหายโขดก็ยังเอาอยู่ เขเปิ้นไปเซาะป๋า เขเปิ้นไปเซาะนกยูงคำ เขเปิ้นแป๋งปราสาทราชวัง แล้วนี่ หลายสิ่งหลายอย่าง แต่โดยบุญบารมี โดยผญาปัญญาอันเฉียบแหลมของโพธิสัตว์เจ้า และก็บุญตี้มีผู้มาจ้วย ผู้มาจ้วยก็บ่ว่าจะเป๋นปี้ตึงสี่คน ตี้เกยสาบาน ตี้เกยหื้ออนัตสัญญากั๋น ตี้ผาถนาไว้นั่นน่ะ อันนี้ย้อนหื้อฟังเน่อ ปี้คนนึ่งไปเกิดเป๋นฮุ้ง ปี้คนนึ่งไปเกิดเป๋นนาค ปี้คนนึ่งไปเกิดเป๋นเสือ ปี้คนนึ่งไปเกิดเป๋นเตวบุตร ส่วนน้องหล้าคือโพธิสัตว์เนี่ยมาเกิดเป๋นแปะ มาปบมาปะเปิ้นก็จ้วยกั๋น แตนตี้พญาพันธุมติราชจะหยุดก๋านกระทำ ตี้ไหนได้ก็ยังหาเรื่องแหม สะปะสะปัน จ๋นสุดท้าย สุดท้ายนี่หยังเปิ้นบ่ได้ละ เพราะว่าบุญญาบารมีเปิ้นสูง แล้วก็เถิงโอกาสเวร หรือว่ากรรมจะมาปิ๊กเข้าหาตั๋วเก่าละ หื้อทุกข์ อย่างตี้ตุ๊ลุงได้บอกไป ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว ต๋อนนี้ตางเบื้องบนมีองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้ส่องฮู้เล็งหันว่า เออ พญาเจ้าเมืองนี่แย่มากๆ บ่ฮู้จัก ของดีมีใก้ตั๋ว แตนตี้จะเอาใจ๊หื้อเป๋นประโยชน์ กลับหาโอกาสตี้จะก๋ำจัดเปิ้น เปิ้นก็เลยมานิมิตมาเข้าฝัน หื้อไปตอบปัญหา ถามในปัญหาต่างๆ ตี้ได้บอกไป หนึ่งไม่มีสอง สองไม่มีสาม สามไม่มีสี่ สี่ไม่มีห้า ห้าไม่มีหก หกไม่มีเจ็ด เจ็ดไม่มีแปด แปดไม่มีเก้า เก้าไม่มี 10 และ 10 บ่มี 11 10 ข้อตวยกั๋น หื้อพญาไปตอบมา ถ้าตอบได้ก็รอดไป ถ้าตอบบ่ได้ต๋าย จะโดนก๋ำจัดละ พอตื่นขึ้นมา โอ้ กั๋วเป๋นเรื่องนี้ เป๋นเรื่องใหญ่นี่ ฮ้องโหราจารย์โหราศาสตร์มาปึกษาหารือ โดยตี้ในฝันเปิ้นหื้อกำหนดตวย ตอบได้ก็รอด ตอบบ่ได้ก็โดน ภายในประมาณ 3 วัน 7 วันนี้ เปิ้นจะมาฟังกำตอบ เยียะจาใด ใผจะมาแก้ ปึกษาหารือ หมู่เสนาอำมาตย์ ข้าทาสบริพาร อำมาตย์ผู้หลักผู้ใหญ่ ทุกคนก็หันพ้องต้องกั๋นว่า ต้านเจ้ามหาบพิตรควรจะไปขอเปิ้ง บุญปารมีของเขยหล้า ลูกเขยคนหล้า ผัวของวิมาลา เพราะสังเกตหันว่าทุกครั้ง บุคคลผู้นี้บ่ใจ้ธรรมดา ใจ๊หยังได้หมด แม้กระทั่งแป๋งปราสาทก็แป๋งได้ แล้วก็ไปแข่งเฮือ แข่งเฮือ ทั้งๆ ตี้เขยตึงหกคน คิดอาฆาตพยาบาทจะก๋ำจัดเปิ้น สุดท้ายตั๋วเก่าต๋าย ก็คงจะต้องขอเปิ้งบุญเปิ้นละ เพราะบ่มีใผละ ผ่อบ่หันใผละในบ้านในเมืองนี้ ตี้จะมีผญาผญามาแก้ ก็เลยหื้ออำมาตย์ไปขอ ต๋อนนี้โพธิสัตว์เจ้าได้ทีแล้วเหรอ ค่ำคาราวีเปิ้นมานัก กำเมืองเฮาว่าต๋อนนี้ได้อยู่คันนาตังบนละ โพธิสัตว์เจ้าก็บอกว่าได้ ถ้าจะหื้อไป แต่ขอหื้อไปบอกป้อพญาเน่อ ตางเฮาจะไปเนี่ย มันลุกคุกคักเป๋นหลุมเป๋นโม่ง มันจะจ๊า จะบ่ตันก๋าน ต้องแป๋งหนตาง ปรับหนตาง ตี้ไหนเป๋นหลุมเป๋นโม่งก็หื้อมันเปียง เลี่ยนเกลี้ยงเหมือนหน้าก๋องใจ๋ ประดับประดา ตกแต่งราชวัตรจัดโฮง ตั้งแต่คันได หัวคันไดบ้านข้านี่ ไปจ๋นเถิงในวังปู๊น ถ้าแป๋งแล้วข้าก็จะไป อำมาตย์ก็มาบอกหื้อป้อพญา ป้อพญาก็จ๋ำเป๋นต้องทำ สั่งหื้อหมู่ข้าทาสเจ้าบริพาร เสนาอำมาตย์ตังหลายจ้วยกั๋นนะ ลุบๆ ปรับหนตาง ตกแต่ง ประดับราชวัตรจัดโฮงจ๋นพร้อม แล้วก็เกือบจะได้เวลาตี้เทพบุตรจะมาถามละ ก็เอาจ๊างนะ เปิ้นบอกว่าต้องเอาจ๊างแก้วงางอน อะหยังต่างๆ นั้นมาฮับ ก็ปฏิบัติต๋ามนั้น ในต๋อนตี้แล้ว โพธิสัตว์เจ้าแปะคำเข้าไปเถิงยังปราสาทราชมณเฑียรละ แล้วก็ได้เวลาพอดี เทพบุตรตี้ได้ฮับบัญชาจากองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็เสด็จลงมา แล้วก็มาเถิงสถานตี้ท้องพระโรงมณฑลพิธี เริ่มถามพญาเจ้าเมืองพันธุมติราชว่าพร้อมหรือยัง ตี้ถามปัญหาตี้ตอบ หื้อไปเซาะหากำตอบมานั่นน่ะ พร้อมหรือยัง ถ้าพร้อมก็จะได้เริ่ม พญาพันธุมติราชก็บอกว่า โอ้ ต้านเจ้า เฮานี้ตันผญาปัญญา คงจะตอบบ่ได้ แต่เฮามีตั๋วแตนตี้จะมาตอบ ตั๋วแตนนั้นก็คือใผ คือลูกเขยหล้าของเฮา ซึ่งต๋อนนี้พร้อมตี้จะปฏิบัติหน้าตี้ในก๋านตอบปัญหาต่างๆ ตี้ต้านเจ้าได้ถาม เริ่มถามได้ ต้านจะถามอะหยังจะได้ ก็ลูกเฮาจะเป๋นผู้ตอบ หลังจากนั้นเปิ้นก็เริ่มถามกั๋น อันนี้ก็คือเนื้อหาสาระแก่นธรรมแล้วเน่อ ตี้ในผูกตี้ 11 เปิ้นถามปัญหาว่าอะหยัง นึ่งบ่มีสอง คืออะหยัง หนึ่งไม่มีสอง ถามโพธิสัตว์เจ้า โพธิสัตว์เจ้าแปะคำก็ตอบได้อย่างฉะฉาน โอ้ ต้านเจ้าตี้มาถามปัญหา นึ่งบ่มีสอง หนึ่งเดียวในโลก นั่นก็คือองค์สัพพัญญูพระพุทธเจ้า ผู้ตรัสรู้ชอบโดยพระองค์เอง เป๋นนึ่งในโลก เป๋นเอกในโลก ตรัสธรรมสอนธรรม โปรดเวไนยสัตว์ตังหลายหื้อข้ามป๊นโอฆะวัฏฏะสงสาร บ่มีผู้ใดเปรียบเตียมได้ เป๋นนึ่ง เป๋นเอกในโลก นั่นก็คือองค์สัพพัญญูพระพุทธเจ้า พระสัมมาสัมพุทธเจ้าของเฮาเนี่ย ตอบได้จาอี้ปุ๊บ เป๋นตี้ละเมาเอาใจ๋ ถูกต้อง เทพบุตรเตวดาเจ้าตังหลายก็โปรยข้าวตอกดอกไม้ลงมาผะผาย ข้อตี้นึ่งผ่านไป หนึ่งไม่มีสอง ก็คือองค์สรีสัพพัญญูพระพุทธเจ้า องค์ผู้เป๋นนึ่ง ผู้เป๋นเอกในโลก สั่งสอนเวไนยสัตว์ตังหลาย 2,000 กว่าปี๋ มาจ๋นเถิงยุคปัจจุบันเฮาเนี้ย บ้านเมืองเฮาอยู่ร่มเย็นเป๋นสุข โดยมีศีลธรรมกำสอนตี้องค์พระผู้มีพระภาคเจ้าได้ตรัสรู้ แล้วก็นำมาเผยแพร่โปรดเวไนยสัตว์ตังหลาย หลังจากนั้นก็ถามข้อตี้สองต่อ ข้อตี้สองเปิ้นถามว่า สองบ่มีสาม สองบ่มีสามคืออะหยัง สองบ่มีสาม นั่นก็คือพระจันทร์ หรือดวงจันทร์ พระอาทิตย์ หรือตะวัน มีสองดวง บ่มีสาม บ่มีสี่ดวงนะ มีพระจันทร์ พระอาทิตย์ ส่องสว่างส่องโลก ในจักรวาล มีเมื่อคืน มีเมื่อวัน ก็เพราะมีพระจันทร์ มีพระอาทิตย์ สองอย่างเนี้ย ถ้ามันแม่นเอามาแหมแก่นนี่ก็ถ้าจะฮ้อนกว่านี้เนาะ นี่ขนาดสองแก่นนะ บางวันก็มืดครึ้ม บางวันก็ฝนตกนะ หรือถ้ามองในธรรมะ สองบ่มีสาม ก็คือรูปนาม รูปกับนาม รูปธรรม นามธรรม ตี้เฮาได้ศึกษากั๋นมา ตุ๊ลุงก็คงบ่ลงลึกรายละเอียดเนาะ เพราะว่าเวลาน้อย หื้อมันปอฮู้ว่า เออ รูปธรรมเป๋นจาใด ต๋ามตี้เฮา ใผตี้เกยไปฝึกวิปัสสนา อย่างพระเดชพระคุณหลวงปู่ทองเปิ้นสอน ครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้นแนะนำรูปนาม พอตอบจาอี้ปุ๊บ เป๋นตี้ถูกต้อง เตวบุตรเตวดาก็โปรยข้าวตอกดอกไม้ลงมาพะผายแหม ผ่านไปละสองข้อ ข้อต่อมาเปิ้นถามว่า สามบ่มีสี่ ได้แก่อะหยัง สามไม่มีสี่ คืออะหยังพ่อง สามบ่มีสี่ ก็คือรัตนะแก้วเจ้าอันตังสามประก๋าน อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดของหมู่เฮาจาวพุทธ แก้วเจ้าสามประก๋าน อันได้แก่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ย สามบ่มีสี่ รัตนะแก้วเจ้าสามประก๋าน หรือแหมอันนึ่งก็คือเวทนา นี่ต๋ามธรรมะบอกเวทนา เวทนาสาม อันได้แก่สุขเวทนา ทุกขเวทนา และก็อสุขะมะสุขายเวทนา สุขเวทนาก็คือความเป๋นสุข ทุกขเวทนาก็เกิดความตุ๊กข์ แล้วก็บ่สุขบ่ตุ๊กข์นะ บางวันเฮาก็สุขยิ้มวันค่ำ บางวันก็เศร้าวันค่ำ บางวันก็ยิ้มพ่อง ตุ๊กข์พ่อง เนี่ยมันเป๋นของกู้บนโลกนี้ สามบ่มีสี่นะ อันต่อมา สี่บ่มีห้า สี่บ่มีห้า คืออะหยัง สี่บ่มีห้าก็คืออริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค หลักข้อปฏิบัติตี้พระผู้มีพระภาคเจ้าได้ค้นปบ ตะกี้ถ้ารายก๋านของตังนี่ก็ครูบาอาจ๋ารย์เปิ้นอธิบายมาแล้วกั๋นนะ แล้วก็แหมอันนึ่งก็คือ ปริสุทธิศีลสี่ ปริสุทธิศีลสี่ ถ้าใผศึกษาประวัติครูบาเจ้าศีลธรรมอะ ตี้โดนโต้ษโดนหยังตี้ไปตังกรุงเทพฯ พระเถระผู้ใหญ่เปิ้นถามว่า ครูบา ครูบาถือศีลอะหยัง ศีลกี่ข้อ ปกติจะต้องตอบศีลของตุ๊เจ้า 227 แต่ต้านครูบาตอบว่า โอ้ เกล้ากระผมมีศีลสี่ ถือศีลสี่ อันนี้ถ้าเฮาฟังบ่ถูก อะหยังศีลสี่ ปริสุทธิศีลสี่ ก็คือปาฏิโมกข์สังวร สำรวมในพระปาฏิโมกข์เนี่ย คุมไปปู้น 227 ตี้เปิ้นฟังกั๋นทุกวันพระขึ้น 15 ค่ำ แฮม 14 ค่ำเนี่ย ตี้ตุ๊เจ้าไปลงโบสถ์ ลงโบสถ์เนี่ย ไปตรวจสอบชำระศีล ก็คือปาฏิโมกข์สังวร สำรวมในพระปาฏิโมกข์ เว้นจากข้อตี้พระพุทธเจ้าห้าม ทำต๋ามข้อตี้พระพุทธเจ้าทรงอนุญาต อันตี้สอง อินทรีย์สังวร อินทรีย์สังวรก็คือสำรวมในอินทรีย์หก อินทรีย์หกคือหยัง ต๋า หู ฮูดัง ลิ้น ก๋าย ใจ๋ บ่หื้อมันยินดี ยินฮ้าย ในเวลาตี้หันรูป ฟังเสียง ดมกลิ่น ลิ้มรส ถูกต้องโผฏฐัพพะ เนี่ย ตี้มันมีเรื่องมีราวก็เพราะเฮาบ่เอาศีลน่ะ ได้ยินเสียง ได้หันฮูป ฮูปงาม ฮูปหยังเนี่ย เกิดกิเลสขึ้นมา หรือฟังเสียง เสียงม่วนร่วน ละลื่นหู มีเป๋นต้น ก็ถ้าเฮาบ่สำรวมในสิ่งเหล่าเนี้ย กิเลสมันจะเข้ามากามะ ตัณหาราคะ มันจะล่นเข้าหาละ อันต่อมาคือ อาชีวปริสุทธิ ก๋านเลี้ยงชีวิต เลี้ยงต๋นเลี้ยงตั๋วในตางตี้ชอบ โดยตี้บ่หลอกลวงคนอื่นเลี้ยงชีวิต เนี่ย ตี้มันมีเรื่องมีราวกั๋นเนี่ย บ่อยู่ในศีลตรงเนี้ย ไปหลอกไปลวงไปหยัง มันก็เลยเป๋นปัญหา อันตี้สี่ ปัจจยปัจจเวกขณะ คือพิจารณา พิจารณาปัจจัยสี่ พิจารณาสิ่งตี้ อะหยังตี้เฮาจะบริโภค บ่ว่าจะเป๋นจีวร บิณฑบาต เสนาสนะ เภสัช อย่างหมู่เนี้ย บ่ใจ้บริโภคด้วยก๋านเกิดตัณหาต่างๆ อันเนี้ยคือสี่ บ่มีห้า ตี้พระพุทธเจ้าเปิ้นสอนไว้ บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าจะเป๋นญาติโยมศรัทธา ต้องสำรวมในพระปาฏิโมกข์หมู่นี้ เปิ้นฮ้องว่าจตุปาริสุทธิศีลสี่ แต่รวมความรวมหมดนะ จตุปาริสุทธิศีลสี่ข้อ ศีลสี่เนี่ย ตึงปาฏิโมกข์ ตึงก๋านเป๋นอยู่ ตึงก๋านครองบ้านครองเรือน ก๋านเป๋นอยู่ของพระสงฆ์องค์เณร แล้วก็อริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค หลักสัจธรรมความจริงตี้พระพุทธเจ้าได้ค้นพบนำมาเผยแพร่ ตุ๊กข์ ต้องศึกษา ต้องค้นว่ามันตุ๊กข์เพราะอะหยัง เถิงวันเถิงวันน่ะ มันเกิดจากอะหยัง สมุทัยก็หาหนตาง สมมุติฐาน สมมุติฐานว่ามันเกิดมาจากอะหยัง นิโรธ มรรค เซาะหาหนต้าหนตางดับตุ๊กข์ดับโศก มันก็จะป๊นไป อันต่อมาปัญหาข้อต่อมา ข้อตี้ห้า เปิ้นถามว่า ห้าบ่มีหก ห้าบ่มีหก คืออะหยัง ห้าบ่มีหก ในตางธรรมะก็คือขันธ์ห้า ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ ตี้ปรุงแต่งประสมในต๋นในตั๋วของเฮาเนี่ย รูป เวทนา สัญญา สังขาร วิญญาณ ถ้าตุ๊ลุงจะอธิบายจ๋นละเอียดนี่มันเวลามันปอเนาะ ก็หื้อได้ฮู้ว่า เออ เนี่ย ตี้ปัญหาตี้เปิ้นถามขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ ประสมปรุงแต่งในต๋นในตั๋ว เป๋นต๋นเป๋นตั๋วของเฮานี้ อันต่อมา หกบ่มีเจ็ด หกบ่มีเจ็ดคือหยัง ก็คืออายตนะภายใน อายตนะภายใน มีอยู่ นั่นก็คือ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อายตนะภายในหกอย่าง ต๋าหันรูปหันหยังเกิด ถ้ามองมีสติมีหยังก๋ำกับ ก็มีศีลมีธรรมก๋ำกับก็ป๊น แต่ถ้าบ่มีศีลหรือเตลิดเปิดเปิง ต๋าไปหันรูป หูได้ยินเสียง ฮูดังได้ดมกลิ่น ลิ้นได้ลิ้มรส ได้สัมผัส ถ้าบ่มีหยังควบคุม ก็จะนำปาออกนอกรีตนอกรอยไป กิเลสเข้าครอบงำ กิเลสเข้าปุ้งเข้ามา ระงับจิตระงับใจ๋บ่อยู่ สุดท้ายก็เป๋นเรื่อง แต่ถ้ามีธรรมะก๋ำกับต๋นก๋ำกับตั๋ว ต๋าหันก็สักแต่ว่าหัน หูได้ยินก็สักว่าแต่ได้ยิน ฮูดังได้กลิ่นก็สักว่าแต่ได้กลิ่นนะ ลิ้นสัมผัสก็ฮู้ว่าเพียงแต่สัมผัส รสเผ็ด รสหวาน รสเค็ม ก๋ายใจ๋ได้สัมผัส แต่บ่มีหยังตี้มันกามตัณหาราคะ กามารมณ์หยังเข้ามา กิเลสหยังต่างๆ เข้ามา มีก๋ำแปงกั้นอย่างดี แยกแยะ เตื๋อนจิตเตื๋อนใจ๋ มีสติควบคุมอยู่ ควบคุมอายตนะเหล่านี้ ก็จะทำหื้อรอดป๊นจากภัยต่างๆ ตี้มันจะคุกคามมา อันนี้เปิ้นฮ้องว่า หกบ่มีเจ็ด ข้อต่อมา เจ็ดบ่มีแปด เจ็ดบ่มีแปด ก็คือโพชฌงค์เจ็ด ตี้พระผู้มีพระภาคเจ้าได้ตรัสเตื๋อนไว้ มีสติ โพชฌงค์เจ็ด สติความระลึกได้ อันเนี้ยเป๋นสิ่งสำคัญตี้เฮาได้ เอา หลุดไปแล้ว ตางเฟซบุ๊กหลุดไป สุมาอภัยเน่อ เดี๋ยวขออนุญาตเชื่อมต่ออีกที ไวสัญญาณมันหลุดไป ปี้น้องตี้ดูตางอินเทอร์เน็ต กลับเข้ามาสู่ใหม่ ขอประทานอภัย เมื่อกี้มันหลุดไปตางอินเทอร์เน็ต สุมาอภัยตวยเน่อ ธรรมวิจยะ ความสอดส่องธรรม วิริยะ ความเพียร ปีติ ความอิ่มใจ๋ ปัสสัทธิ ความสงบใจ๋และอารมณ์ สมาธิ ความตั้งใจ๋มั่น และก็อุเบกขา อันนี้หลักโพชฌงค์เจ็ด ตี้ควบคุมต๋นตั๋วเฮาหื้อเป๋นไปต๋ามนั้น มีสติ มีธรรมวิจยะ กึ๊ดแยกแยะ อะหยังตี้มันมาตางหู ตี้มันมาตางต๋า มาตางจมูก หูดัง หมู่นี้ก็หื้อใจ๊ธรรมะควบคุมไปนะ แล้วก็ข้อตี้แปด แปดบ่มีเก้า แปดไม่มีเก้า คืออะหยัง ตี้เปิ้นถาม แปดบ่มีเก้า ก็คือมรรคมีองค์แปด อย่างตี้ตุ๊ลุงได้บอกไปตะกี้ มรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ หมู่เนี้ย สัมมาอาชีวะ คือก๋านปฏิบัติต๋นตั๋วก็ดี ก๋านประกอบสัมมาอาชีพก็ดี หื้อเป๋นไปต๋ามนั้น เก้าบ่มี 10 เก้าบ่มี 10 ก็คือตี้อยู่ของภพภูมิสวรรค์นั่นน่ะ สวรรค์ต่างๆ ไปจ๋นเถิงจั๊นพรหมปู้นน่ะ นับตั้งแต่เริ่มปฏิบัติหยังมา เฮาสิ้นบุญไปขึ้นสวรรค์แต่ละจั๊น แต่ละจั๊น แต่ละจั๊นน่ะ แล้วก็ 10 บ่มี 11 ก็คือทศพลญาณอันประเสริฐของพระผู้มีพระภาคเจ้า ปัญหานี้องค์บรมโพธิสัตว์แปะคำตอบได้ครบถ้วนตึง 10 ข้อต๋ามกระบวนก๋าน เตวบุตร เตวดาแซ่ซ้องสรรเสริญ ว่า เออ นี่แหละคือผู้มีบุญ ตอบปัญหาอย่างต่างๆ ได้หมด จากนั้นก็ปากั๋นลาจากตี้เมืองพันธุมติราช กลับคืนสู่สรวงสวรรค์จั๊นฟ้าต๋ามเดิม ย้อนกล่าวเถิงพญาเจ้าเมืองพันธุมติราช กษัตริย์ตรัสแล้วคืนคำบ่ได้ สัญญาว่าใผมาแก้ปัญหา มาตอบปัญหานี้ได้ จะยกบ้านยกเมืองหื้อเกิ่งนึ่ง คือเป๋นเจ้าเมืองคนละเกิ่ง ก็จ๋ำเป๋นตี้จะต้องทำต๋ามนั้น ยกบ้านยกเมืองหื้อโพธิสัตว์เจ้า อันนี้คือเรื่องราวเนื้อหาเกร็ดธรรม แก่นธรรม ในผูกตี้ 11 ของสุวรรณแปะคำ ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋นเน่อ วันนี้ก็เลยเอาแก่นธรรม หรือว่าสาระธรรมในผูกตี้ 11 เอามาสรุป เอามาอู้จ๋าหื้อกับญาติโยมว่า เออ เปิ้นถามปัญหา ปัญหาตี้บอกไปตะเกียะ หนึ่งไม่มีสอง สองไม่มีสาม สามบ่มีสี่ ไปจ๋นเถิง 10 บ่มี 11 มันคืออะหยัง อันเนี้ยคือแก่นธรรม สารธรรม ตี้จะทำหื้อตี้ไหนมีหลักธรรมเหล่าเนี้ย ตี้นั่นก็จะมีความสุข บ่ว่าจะเป๋นระดับใด ตั้งแต่สถาบันครอบครัวต๋นตั๋ว ไปจ๋นเถิงระดับโลกอะ พุทธเจ้าได้ค้นพบสัจธรรมกำสอนอย่างอันตี้นึ่ง เปิ้นถามว่านึ่งไม่มีสองคือหยัง ก็คือองค์พระผู้มีพระภาคเจ้า ผู้ค้นพบสัจธรรมความจริง เอามาเผยแผ่ เตสน์เตสนา หื้อเวไนยสัตว์ คือสัตว์โลกตังหลาย ได้ฮู้ ได้ทราบ และนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน สิ่งเหล่านี้เป๋นสิ่งสำคัญในปัจจุบันนี้เป๋นอย่างยิ่ง ญาติโยมตังหลาย ยิ่งโลกเฮามีความเจริญในด้านวัตถุ ในด้านสื่อสารต่างๆ เครื่องอำนวยความสะดวกต่างๆ เจริญ แต่ตรงกั๋นข้าม จิตใจ๋ต่ำลง ต่ำลง ไร้ศีล ขาดธรรม บ่น้อมนำเอาหลักศีลหลักธรรมมาประพฤติปฏิบัติ ก็จึงทำหื้อเกิดเหตุก๋ารณ์ต่างๆ ขึ้น ตำรวจก็ทำงานหนัก ข้าราชก๋านอะหยังก็ทำงานหนัก เพราะว่าเฮาลืม ลืมหลักศีลหลักธรรม ลืมต๋นลืมตั๋ว ลืมเอาสิ่งดีๆ มาปฏิบัติ ป่อยหื้อเนี่ย ตี้เปิ้นว่าอายตนะ เฮาบ่ควบคุมอายตนะของเฮา ต๋า หู หูดัง ลิ้น ก๋าย หมู่นี้ บ่มีเบรก บ่มีสิ่งมายึด บ่มีหยังมาบังคับ ต๋าได้ยิน หูได้ฟัง หูดังได้กลิ่น ลิ้นได้ลิ้มรส ได้สัมผัส ก็ทำหื้อก๋าย เปิ้นฮ้องหยัง กิเลส ตัณหา กามราคะ หรือโทสะ โมหะ อย่างนี้เข้ามา โลภะ โทสะ โมหะ เข้ามาครอบงำ พอมันมาครอบงำปุ๊บ บ่มีอะหยังตี้จะขัดขวาง เกิดเกิ่งมัน จิตใจ๋ก็เริ่มลุ่มหลง ลุ่มหลงมัวเมาไป สุดท้ายปัญหาก็เกิดขึ้น หื้อมีสติ มีสัมปชัญญะ ต๋า หู ต๋าหัน จะไปหื้อมันเกิดตัณหา นะ ต๋าหันก็เกิดตัณหา เนี่ย ถ้าเฮามีธรรมะเข้ามา ต๋าหันก็สักแต่ว่าหัน หูได้ยินก็สักแต่ได้ยิน แยกแยะเอา แต่มันเป๋นอั้นนะ ต๋าหัน ถ้าหันสิ่งดีๆ กิเลสเข้ามา กามตัณหาราคะก็เข้ามานะ ถ้าฮู้ว่า เออ หันว่ามันเป๋นจาอี้ แม้แต่หันรูป หันรูปอย่างตี้เปิ้นพิจารณาวิปัสสนาอสุภะต่างๆ จะแปลว่ามันงาม เออ มันก็บ่คงทนดอก บ่าเดี่ยวเมื่ออี้ วันพูกก็เปลี่ยนไป วันฮือก็เปลี่ยนไป เปลี่ยนไป เปลี่ยนไป เมินเข้าก็เป๋นกระดูก เป๋นซากศพ ยิ่งในต๋นในตั๋วเฮานี้ มีหยังดีสักอย่าง มีเป๋นตี้เสลด ดีเสลด เหงื่อ น้ำมัน น้ำมูก ต่างๆ อยู่ในต๋นในตั๋วเฮานี่หมดเนี่ย ถ้าเฮาพิจารณาได้อย่างเนี้ย กิเลสต่างๆ มันก็บ่สามารถจะยั้งหยังเฮาได้ แต่เฮาบ่ได้ใจ๊หลักธรรมไง เฮาบ่ได้เอามาปฏิบัติไง มันถึงเกิดเรื่องราวอย่างต่างๆ ขึ้นมาจานี้ เพราะนั้นก็ฝากไว้เน่อ กับป้อออกแม่ออกศรัทธาญาติโยมตังหลาย ขอหื้อมีศีลมีธรรม ส่วนตี้มันจะนอกนำนอกรีตนอกตาง แฉลบไป นั่นก็ถ้ามองแหมกำอย่างตี้ได้บอกไปเป๋นเรื่องของกรรม มันมีกรรม กรรมดี กรรมชั่ว ถ้าเฮาศึกษา เฮาเฮียนฮู้หลักธรรมในตางพระพุทธศาสนาแล้ว เฮานำมาใจ๊ในก๋านดำเนินชีวิต เฮาจะบ่ได้ซ้ำเติมใผนะ เถิงแม้นตี้เปิ้นผิดเปิ้นหยังไป เฮาก็ถือว่าเป๋นกรรมของเปิ้น บ่ต้องเอามาซ้ำ บ่ต้องเอามาเติมกั๋น บ่ต้องเอามาเหยียบย่ำกั๋น บ่แน่ วันใดวันนึ่งเฮาอาจจะหลุดไป ถ้าเถิงวันนั้นไซร้ เฮาจะฮู้ว่า เออ ก๋านตี้ไปเหยียบไปย่ำไปดูถูกดูแควนเปิ้นมันเป๋นจาใด นะ ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ กิเลสตัณหามันมีหมด ในต๋นในตั๋วญาติโยมตังหลาย สุดแต่ว่าใผจะขัดเกลาหื้อมันเบาบางลง ก็แม้แต่อย่างข้าราชการท่านนึ่งตี้เปิ้นว่าน่ะ ว่าหยัง ตี้เปิ้นบอกว่า ผลงานมีประจักษ์ แต่ไม่ได้รับการพิจารณา เนี่ย มันก็มีส่วนของมันหมดอะ กรรมตี้ทำนั้นดีหรือไม่ดี อาจจะดีพ่อง บ่ดีพ่องเนี่ย มันก็ยังมีกรรมมาบังอยู่ ผลมันยังบ่ปรากฏเตื้อ แต่ผลนั้นก็มีสองตาง ผลดี ผลชั่ว เพราะฉะนั้นทำมาหยังลงไปอย่าได้หวัง พระสงฆ์องค์ข้าเจ้าหั้นนี้ ญาติโยมตังหลาย บ่ได้อู้เข้าข้างหมู่เดียวกั๋นนะ เมื่อสร้างคุณงามความดี บ่ได้หวังหยังตอบแตน นึกเถิงประโยชน์ นึกเถิงบุญเถิงคุณของญาติโยมศรัทธา อย่างบางเตื้อ ด้วยสงเคราะห์อนุเคราะห์กระทำไปต๋ามอัตภาพตี้เปิ้นทำได้ โดยตี้บ่มีงบประมาณ มีอะหยังใดๆ มาจ้วยเนาะ จ้วยกั๋นไป อยู่กั๋นไป ก้ำจุนกั๋นไป โดยเมตตาธรรม อันเนี้ยฝากกับทุกท่านเฮา วันนี้ก็ได้นำ คงบ่ได้เตสน์ผูก 12 ละ เวลาเหลือน้อยเดียว ก็เลยมาสรุปในต๋อนตี้ 11 แล้วก็เอาหลักแก่นธรรมมาอู้มาจ๋ากั๋นเล็กๆ น้อยๆ เนาะ ส่วนรายละเอียดต่างๆ ก็จะได้เตสน์เตสนาในผูกต่อๆ ไป แล้วก็จะได้ถอดเอาเนื้อหานั้นมาสรุปเป๋นผูก เป๋นผูก เป๋นต๋อน เป๋นต๋อนไปเนาะ ก็ฝากไว้กับญาติโยมศรัทธานาบุญตังหลาย โดยเฉพาะในช่วงนี้ ขอฝากพระพุทธศาสนา ฝากหลักธรรมกำสอน จะไปตวยกระแส จะไปตวยสื่อ หื้อใจ๊สติ ปัญญา แยกแยะ พินิจ พิเคราะห์ พิจารณา พุทธเจ้าเปิ้นฝากหลักธรรมกำสอน เป๋นศาสดา เป๋นตั๋วแตนของเปิ้น บ่ได้ฝากตุ๊เจ้า บ่ได้ฝากคนนั้นคนนี้ เพราะนั้นเรื่องต่างๆ เหล่านั้นเป๋นเรื่องของบุคคล ทำดีก็ได้ดีไป ทำบ่ดีกรรมก็ตวยไป เปิ้นก็ใจ๊กรรมของเปิ้นไปเป๋นรายบุคคลไป เฮาต้านตังหลายจะไปตวยเปิ้น เปิ้นไปตางตกหลุมตกโม่ง เฮาก็ปากั๋นไปซ้ำไปเติมบ่ใจ้ ไม้ล้มข้ามได้ คนล้มจะไปข้ามนะ มีโอกาสตี้จะพลาดพลั้งเหมือนกั๋นหมดอะ ถ้าบ่มีธรรมะประจ๋ำจิตประจ๋ำใจ๋ เพราะนั้นก็หมั่นกิ๋นหมั่นตานไป เฮาเกยกิ๋นจะใด เกยตานจะใดก็ทำไปเน่อ จะไปตวย โอ้ บ่ใค่เข้าวัด โอ้ บ่ค่อยทำบุญสุนตาน ก็บ่เป๋นหยังนะ เป๋นสิทธิส่วนบุคคล ใค่ทำก็ทำ เมื่อเต๋มใจ๋ ใค่พร้อมใจ๋ ใค่ทำก็ทำ เมื่อมันยัง โอ้ มันม่วนใจ๋เตื้อ ก็บ่ต้องทำ เหมือนอย่างเฮากิ๋นข้าวนั่นน่ะ วันใดตี้ของกิ๋นมันลำมันดี ก็ใค่อยากใค่กิ๋น กิ๋นนักๆ กิ๋นอิ่มๆ จ๋นเอะจ๋นหาว วันใดตี้มันบ่หิวอะ แก๋งลำจะใดมันก็ตึงบ่กิ๋น อันนี้เปรียบง่ายๆ นะ เหมือนเดียวกั๋นเดียว ถ้าเฮาไปตวยกระแส ไปตวยของเปิ้นเนี่ย บ่อยากจะทำก็หยุดก็ได้ เฮาใค่อยากกิ๋นข้าว แต่เฮาบ่กิ๋น เฮาก็บ่อิ่ม บุญก็เหมือนกั๋น เฮาทำก็เฮาได้ เฮาบ่ทำเฮาก็บ่ได้ แค่นั้นน่ะ บ่ต้องไปประมาท เปิ้นฮ้องหยังก็ ตราหม่า ประมาท อันนั้นอันนี้ เอาเข้า เอาเข้า เอาไปมั่ว เอาไปสุมกั๋นหมด หันพระสงฆ์องค์ข้าเจ้า เอาเป๋นว่า เป๋นอะหยัง ไปหันเป๋นอย่างอื่นไปหมดนะ ก็ใจ๊บ่ได้ หื้อเอาปัญญาแยกแยะพิจารณา ตุ๊ลุงเกยอู้เตี้ยญาติโยมมา ตุ๊ลุงก็บอกลอ บ่ถ้าไปเอาระดับประเทศ บ่ถ้าไประดับจังหวัด ก้าครอบครัวเฮาเนี้ย สี่ซาห้าคนเนี้ย ยังบ่เหมือนกั๋น สุมาเต๊อะออกตี้เดียวกั๋นมา ต๊องเดียวกั๋นมา ยังบ่เหมือนกั๋น นับประสาหยังคนทั่วโลกจะหื้อมันเหมือนกั๋น มันก็เป๋นไปบ่ได้ ถ้ามันเหมือนกั๋นหมด ดีเหมือนกั๋นหมด ก็คงบ่ต้องมีอะหยัง ศาลก็บ่ต้องมี ทนายก็บ่ต้องมี ตำรวจก็บ่ต้องมี ทหารก็บ่ต้องมีเนาะ รวยเหมือนกั๋นหมด ใผจะมาเยียะก๋านหื้อกั๋น ตุ๊กข์เหมือนกั๋นหมด จะเยียะจาใดอะ เอาหยังมากิ๋น มันก็เป๋นเช่นเนี้ยของโลก ถ้าเฮาฮู้จักผ่อ ฮู้จักมองโลกนะ ธรรมะตุ๊ลุงจะเป๋นอย่างนั้นนะ ง่ายๆ ฟังสบายๆ บ่ลึกซึ้งเกินไป แต่ถ้าเฮามีเวลาศึกษาเข้าไป แก่นธรรมมันจะออกมา แล้วก็นำไปปฏิบัติ ในช่วงเนี้ยอยู่ตวยกั๋นไปเต๊อะ ถ้อยทีถ้อยอาศัยกั๋นไป อย่างรถมันไปถนนหนตางเนี่ย เปิ้นแป๋งบ่าเดี่ยวว่าฮะ ซุปเปอร์วะ ตางตัด ซุปเปอร์ไฮเวย์ แปดเลน หกเลน เปิ้นหื้อขี่กั๋นสบายนิ่มๆ แต่บางคนก็ไปแฉลบลงข้างตางปู้นน่ะ ก็เหมือนอย่างหลักธรรมกำสอนน่ะ หลักธรรมเหมือนเดียวกั๋น พุทธเจ้าสอนจาอี้เน่อ ลูกๆ ตังหลาย บ่ว่าจะเป๋นตุ๊เป๋นพระ เป๋นญาติโยมศรัทธาปฏิบัติปัตตานีนะลูกเน่อ เปิ้นบ่ได้สอนหื้อไปตางปู้นลูก แต่ถ้าไปตางปู้นก็แฉลบลงไป เหมือนอย่างรถแฉลบข้างตาง ก็ตกไปก็เจ็บไปต๋ายไปนั่นน่ะ นี่ใหญ่ถ้ามันอี้จะหื้อรื้อถนนออกหมดอี้ มันก็เป๋นไปบ่ได้ อันเนี้ยฝากเป๋นข้อคิดกับอี่ป้ออี่แม่เน่อ จะไปท้อไปถอย เกยกิ๋นเกยตาน เกยทำบุญสูญตาน จะก็ทำไป อย่างบ่าเดี่ยวเนี่ยเดือน 12 ออกมา ฮีตประเพณีเมืองเหนือล้านนาเฮามีตี้เดียวอะ ภาคอื่นๆ มี ถ้าจะมีตางภาคอีสาน บุญประดับ อะหยังน่ะ บุญประดับดาวประดับข้าว อย่างหมู่เนี่ย เปิ้นมีคล้ายๆ ของเฮา แล้วใหญ่ โฮ้ บ่าเยียะแล้วเฮ้ย ตุ๊พระบ่าเดี่ยวอี้ จะเลิกหมดอี้ ก็แล้วแต่ ใผก็ตึงบ่ห้าม เพราะตึงวันก็ตึงบ่มีใผบังคับหรอก เฮาทำด้วยใจ๋ ทำด้วยใจ๋ก็ย้อนมาเถิงหลักธรรมกำสอน ฮีตฮอยแนวปฏิบัติตี้เกยเป๋นกั๋นมา ทำแล้วเฮาสบายใจ๋ก็ทำไป ส่วนผลมันจะเป๋นจะใดก็สุดแล้วแต่ ถ้าเฮาบ่ทำก็ยังต่อไปละ บรรพชนจะกิ๋นหยัง ป่อยหื้อป้อแม่อดต๋ายกุดกั้นอดอยากอี้ อันเนี้ยฝากไว้เน่อ กับสาธุชนญาติโยมเฮาเจ้าข้าตังหลาย ทุกท่าน เสพข่าว เสพอะหยังก็จ้าง บ่าเดี่ยวมันบวย ปิ้งป้อง ปิ้งป้อง ลองผ่อเต๊อะ แจ้งไปแจ้งมา บัดตุ๊ลุงหำโตนะไอ้เต๊อะ มันก็ต้องผ่อ ผ่อแล้วก็ต้องมาคิดแยกแยะนะ เสพข่าว เสพหยังเข้าไป อันดีๆ นั้นบ่ค่อยได้เสพกั๋น สื่อต่างๆ ก็อันดีๆ บ่มี อย่างบ่าเดี่ยวเนี่ย เข้าพรรษา ออกพรรษา หันทีวีช่องไหนเอาเรื่องข่าวสาร ธรรมะสัญจรพ่อง ตุ๊เจ้าไปจ้วยอันนั้นนี่พ่อง เอาไปสรรเสริญเยินยอมีก่อ ไม่มี นะ มีแต่เรื่องแต่อะหยังบ่ฮู้ผีเบา บางพ่องก็ไม่ใช่กิจสงฆ์ นะ เอาเข้าไปป้อ มีสะปะ อันก็เป๋นเรื่องของบุคคลเนาะ เฮาถือว่าเราทำดีก็อยาก ทำดีย่อมได้ดี ทำชั่วก็ย่อมได้ชั่ว อันนี้ฝากไว้กับทุกท่านเน่อ เหลือเวลาแถมน้อยเดียว จะได้อู้ได้จ๋า ได้ตั๊กได้ตายปี้น้องญาติโยมตางบ้านตางจอง ต๋อนนี้ตางหน้าจอก็มากั๋นหลาย จั่งซอแม่คำน้อย ปี้คำน้อย บ่ใจ้แม่ ไปว่า โห ไปฮ้องเขาเจ้าเป๋นแม่ติ โยม จั่งซอปี้คำน้อย แม่แจ่ม นะ ตะกี้ปี้อายุทนา จั่งซอก็เข้ามากำลังตันได้ตั๊ก โยมตู่ โยมตู่สุรัตน์ เสาคำ โยมแม่สุปราณี โยมปี้สุปราณี โรมา เข้ามาแล้ว แล้วก็ใผแหม เดี๋ยวก่อนเน่อ ต้านมหาคมสัน มันบ่ไปกระดั้งกระดึก อ้าว เจริญปอนจากตางใด เจ้า หนองไหวแม่แตง เจ้า สาธุ อนุโมทนาเน่อ หนองไหว แฟนพันธุ์แท้ สาธุเจ้า โอ้ หลุดไปละหั้น อู้มาเร็วเข็มเร็ว หนองไหวติดต๋ามตลอด ขอบคุณ อนุโมทนาเน่อ สายมันหลุดไปละ แป๊บแป๊บหลุดไปเหีย เอาสายต่อไป สายต่อไป เจริญปอน ใผจะอู้ตวยตุ๊ลุง วันนี้ตางน่านเป๋นจาใดพ่อง ขึ้นสีขาวลิงก์สัญญาณไปก่อ น้ำท่วมแห้งหรือยัง หรือว่ามารอบใหม่ ตางละปูน ลำปาง เจียงฮาย มีก่อ มีก้าอันหนองไหวตะกะ ตี้อื่นมีใผฟังตุ๊ลุงกา เข้ามาเน่อ เวลาจะหมดแล้วนะ เข้าใจ๋ ก็เดี๋ยวเวลาหมดแล้วก็จะไปโละโละโละเข้ามา มันฮับบ่ได้ละ เดี๋ยวไปเบียดเวลาเปิ้น ฮ้างว่าต๋อนนี้เหลือเวลา 3 นาที ใผจะอู้ตวยตุ๊ลุง เข้ามาเน่อ 081 783 6540 081 783 6540 โยมแม่ปราณี โยมแม่สุปราณี ลูมา ปี๋นี้บ่ได้จิมฝีมือ โยมป้ออะหยังคนก็ลูมาเหมือนกั๋นนะ ลืมไปละ ตุ๊ลุงจั้งลืมจื้อนะ บางเตื้อปอจะโละก็มาจ๋ำได้ก่อตุ๊ลุง จ๋ำแน่ โยมตู่ก็หาย ปี๋นี้ ปู๊น เปิ้นปาทัวร์ไปทัวร์ตางอื่น ในวังลืมแล้วเนาะ เออ ลืม เปิ้นลืม ลืมเขาลืมเรา เราก็ลืมเขาได้เนาะ เอา เด็กหญิงอำไพว่าจาใด ไหว้สาเจ้าตุ๊ลุง เออ สาธุเน่อ ปี๋นี้ฮับกฐินไม่ต้นเน่อ เออ กฐินปี๋นี้วันตี้ 11 ตุลา จดไว้ด้วย เอามา 100,000 บาท เออ สาธุเน่อ อนุโมทนา เอา เจริญพร เด็กหญิงศรีนวล ลันจวน เออ จะหา หน้าเดิม เดิมๆ ฟังอยู่ สาธุเนาะแม่เน่อ อนุโมทนา โยมแม่ศรีนวล ลันจวน เอา ใผจะอู้แหมเข้ามา 081 783 6540 081 783 6540 1 นาทีทอง เจริญปอน จากแม่แตง สันป่ายาง สาธุ แม่แตง สันป่ายาง ดีเจแม่แตง ก็อะหยังเนี่ย หนองไหวเนี่ย เอา ว่าจาใด บ่จบเตื้อกา หยัง เออ มันหลุดก็ฮู้แล้ว รอรายงานตั๋วก็เอาละกา จะหยังแหม เออ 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 สาธุ สาธุเน่อ บุญฮักษา อ๋อ หลุดไป เปิ้นก็ยังบ่แล้วจ่วยเตื้อนะ เอา เมืองแกน ว่าใด เออ สาธุ หยัง เออ สาธุเน่อ เอา สายต่อไป โอ้ย มาต้องมาตือสุดท้าย เจริญปอน ฮัลโหล จากตางใด ฮะ อ๋อ ดอนจอยนี่บ่ดอย ดอนใจใด ดอนใจน้ำปู บ่ใจ้ดอนใจน้ำปูเนาะ เออ ก็น่ากะ เนี่ย เปิ้นฮ้องดอนใจน้ำปู สาธุเน่อ อนุโมทนา อู้เสียบ่เล่น ก่อนพอให้ดอนจ๋ำตอง เฮาไปว่าเปิ้น เดี๋ยวเปิ้นโขดเนาะ ตุ๊ลุงนี่เสียวเล่มได้ จ๋ำตองน้อยนะ เพราะจ๋ำตองเจ้ อันนี้ดอนใจน้ำปูนี่เนาะ เป๋นยาตะกอนเป๋นโต้งเป๋นนาหมดอะ ตั้งแต่ตางเข้าวัดดอนใจนี่ สองข้างตางเป๋นก๋างโต้ง แล้วก็วัดน้อยๆ มีปู๊น บ่าเดี่ยวบ้านจัดสรรเต๋มไปหมดละ เอา มีแหมก่อสักสาย จะได้ล่ำได้ลากั๋นละ เออ วันนี้หลวงหลายหน้อย ตังบ้านตังจองก็หลาย ตังเฟซก็นัก โอ้ ดีใจ๋ เนี่ย ก๋ำลังใจ๋ ถ้าเข้ามากั๋นหลวงหลายเอี้ย มันมีก๋ำลังใจ๋หรอก ใค่เตศน์หื้อฟัง ดักปิ้งนี่ โอ้โหโหโห เอาเทปออก เอาเทปใส่เนาะ 081 783 6540 081 783 6540 มีไหมเอ่ย ไม่มีก็จะได้ล่ำลากั๋นละ อ่ะ สายสุดท้าย เจริญปอน จากตี้ไหนเจ้า อ๋อ แม่คือ ดอยสะเก็ดเนาะ เออ สาธุ สาธุเน่อ อันแล้วทีมงานอี้เหรอ สาธุเน่อ เออ จากดอยสะเก็ด ทีมงานเด็กหญิงเดือนทอง อ้าว เจริญพร สายสุดท้าย ขวัญเวียง เจ้า หมู่บ้านขวัญเวียงเจ้า เออ สาธุ ขอบคุณบุญฮักษาเน่อ เจ้า สาธุเจ้า เอาละเนาะ เวลาหมด หมดเวลา มันจะไปตือกั๋นสุดท้ายนะ ขึ้นรถไฟจะบ่ตัน เวลาหมด จะหมดบ่ได้ เลยเวลามาหน่อยละ ตางสถานีเปิ้นคงจะตัดไปละ เพราะว่ามันเลยเวลา ก็วันนี้อู้กั๋นปอควรเนาะ นำสาระดีๆ มาฝาก อันไหนตี้เป๋นสาระก็เกาะเกะกอนไก๊ น้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อันไหนตี้มันบ่มีสาระก็เอาละทิ้งขว้างไปเน่อ ตุ๊ลุงอู้จ๋าอันใดออกไปบ่ถูกต้องตำนองครองธรรม ขอประทานอภัยสู่มาอภัย มิได้มีเจตนาเป๋นอื่นใดเน่อ อู้จ๋าหยอกล้อเปื้อหื้ออี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธาเฮาได้ม่วนใจ๋กั๋น วันนี้ก็ขอกุณแก้วเจ้าตังสามประก๋านอภิบาลปกปักฮักษาทุกท่านหื้อมีความสุขความเจริญ อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง